안녕하세요. 안녕하세요. 저는 연구소입니다. 오늘은 제가 오늘은 액괴를 만들어 볼 건데요. 오늘의 제목은 무공불 없이 탱글탱글한 바나나와 호두 액괴를 만들어 볼 거예요. 먼저 준비물은 뭔가요? 준비물은 아이폰 물, 섞을 통, 섞을 것, 핸드크림, 아클, 소다, 그리고 풀 종류는 필요 없어요. 풀 종이는 절대 쓰지 않겠습니다. 그리고 통에 아클을 넣어주세요. 자, 여기다가 아크를 넣어줄 건데요. 저는 바나나니까 노란색을 넣어줄게요. 전 노란색을 좋아합니다. 자, 통에 넣어줄게요. 그리고 뭔가요? 그리고 넣고 아클을 넣어주고 물을 부어줍니다. 물 부어줘요. 자, 이걸 어떻게 하나요? 녹여요? 아니면 그것만 해요? 저요? 뭘 저어요? 이렇게 섞어요. 이거를 섞어야지. 죄송해요. 섞고 올게요. 이거는 색깔만 뺄 건데 다 녹이면 안 돼요. 절대 녹이면 안 돼요. 좀 이따 또 쓸 거니까. 네, 좀 이따 또 쓸 거니까. 다 올려준 다음에 이걸 빼줄 거예요. 다른 곳에다가 빼주고 올게요. 이렇게 빼줬으면 여기다 아이폰 물 우려낸 거를 넣어줄 건데요. 아이폰 물이 좀 끈적끈적하죠? 여기다가 아이폰 물을 넣어줄게요. 사촌 동생이 저한테 말을 걸었어요. 물을 넣고 섞어줄게요. 여기 있었구나. 이거 넣어도 돼. 안 끈적거려. 뭐 끈적거려도 안 끈적거려도 상관없고 어차피 소다랑 아크릴이 남아있으니까 여기다가 핸드크림을 넣어줄 건데 기다려봐. 핸드크림 넣어줄 거예요. 이거는 손가락만큼 이 정도쯤 넣어주세요. 사촌 동생이 있는데 장난을 쳤어요. 빨리 넣어. 어떻게 넣어? 그렇게. 어떻게? 이렇게 하고 너무 많이 넣으면 물이 되기 때문에 너무 많이 넣으면 안 돼요. 이거 꽁꽁 없인데 꼭 그거 같은데 핸드크림으로 액기 만들기 그거 같은데 그것도 되고 이렇게 다 섞고 올게요. 이렇게 저는 이게 덩어리가 있거든요. 근데 다 완성하고 계속 만드시면 없어지니까 상관없어요. 여기다가 아까 넣었었던 아클 있잖아요. 아클을 이걸 뒤적뒤적 해주세요. 그래서 넣어요. 다 넣어주세요. 네, 넣어요. 자, 이렇게 하고 다 녹이고 올게요. 녹이셔야 돼요. 다 녹이셔야 돼요. 동생이 한 건데 이렇게 됐어요. 이렇게 해주시면 되고요. 저는 이렇게 됐고요. 찐득찐득해졌어요, 지금. 이렇게 되는데 보이시죠? 이렇게 하고 저렇게 안 됐어. 동생 그렇게 안 됐다고 하시네요. 그렇게 하네요. 그러면 만약에 안 되시면 그 아크를 더 넣던지 그렇게 하시면 돼요. 난 다 넣었는데. 곰돌이 씨, 아크를 넣어주세요. 나 다 넣었어. 알았어. 자, 넣어. 죄송해요. 장난기가 좀 많아요. 언니 못생겼다.
장난기가 너무 많아서 그 점 양해 부탁드립니다. 악플은 절대 달지 마세요. 그럼 신고할 거예요. 사이버 신고. 아, 사이버대야. 이렇게 됐는데 지금 자 해주세요. 원래 보라색인데 파란색으로 보여요. 이건 노란색 똑같은 노란색이에요. 근데 이게 덩어리 있는 거는 상관없고요. 어차피 만지면 다 없어지니까 상관없어요. 있어줘요. 좀 조용히 좀 해주세요. 싫어. 근데 될 수 있으면 수제 액기 넣으시고 저으셔도 상관없고요. 소다 없으신 분은 수제 액기 해주셔도 되고 소다 있으신 분은 소다를 넣어주시고 그 둘 중에 하나 선택하셔도 돼요. 그리고 여기다가 소다를 넣어줘도 될까요? 알았어요. 소다를 넣어줄 거예요. 근데 소다가 어딘지 모르겠는데 여기 소다를 넣어줄 거예요. 소다는 조금만. 제가 아까 호기심에 그걸 놨었거든요. 여기다가 다 거의 다 된 거에다가 그 뭐지? 그걸 넣었는데 이게 뭐지? 핸드크림? 아니 핸드크림 넣었는데 안 되더라고요. 근데 이거를 만약에 안 되면 아이클레이 둘 중에 아이클레이 넣든가 수제 액기를 넣든가 아니면 소다를 넣든가 셋 중에 하나를 선택해주세요. 둘 중에 하나인가? 15. 벽에 있는 거 떼주시면 되죠. 영상이 조금 길어졌어요. 길어진 게 아니라 갑자기 아니야. 조심스럽게. 네, 조심스럽게. 자, 이렇게 딸려오죠. 보셨죠? 이렇게 여기 옆에가 이렇게 옆에 이렇게 떼주라는 말인 것 같네요. 이렇게 떼주시면 성공이 조금 된 거라고 생각하시면 돼요. 저 됐어요. 근데 여기가 자, 일단 저 산촌 선생님 만든 거 보여드릴게요. 네, 이거는 이렇게 하고 빼줄게요. 이건 포도. 네, 저는 바나나죠. 이렇게 찐득찐득하게 했고요. 이렇게 빼주면 안 되는데. 그렇게 빼도 상관없나요? 어떻게 빼? 잘 빼주세요. 네, 그렇게 빼주시면 되고요. 지금 잠시 빼고 올게요. 이렇게 잘 무사히 뺐어요. 네, 어떤 상태인가요? 끈적거리고 손에 묻기도 하고 안 묻기도 하고 어쩔 때 자 이렇게 뭉치고 사이좋게 묻힌다고요? 잘 뭉친대요. 네. 잘 흐리는 잘 흘러요. 이건 흐르는 점도 되고 그냥 액괴도 되고 액잠도 되고 액괴도 되고. 일단 저 소개해드릴게요. 저는 이렇게 완성했고요. 그냥 바나나 액괴라고 생각하시면 되고 바나나 액괴예요. 하나 진짜 는 건 아니고요. 네, 진짜 는 건 아니에요. 그리고 진짜 손은 정말 안 보여요. 제가 만든 거는 랩도 대빵 잘 되고 쫀쫀하고 안 쫀쫀해. 네, 쫀쫀하대요. 다 안 쫀쫀해. 다 쫀쫀해. 손에는 한 90, 아까 만든 거. 손에는 한 99.9% 묻고요. 여기다가 수제 액괴를 넣으면 좋겠죠? 더 좋죠? 네, 좋을 수도 있어요. 자, 다른데 이렇게 다 묻으면요. 네. 그냥 이렇게 막 알클레에 묻으면 그냥 막 섞어주시지 말고 응? 섞어 주시고요. 이 아까 완성된 이게 액체감은 있는데요. 네. 거기다가 섞어줘요. 이게 막 액기여서 다 달라붙거든요. 네. 그럼 다 섞어주면 네. 괜찮을 거예요. 네. 자, 지금까지 연구소 와 곰돌이였습니다. 안녕.